చంద్రగిరి నియోజకవర్గం కొత్త శానంబట్లలో జరుగుతున్నటువంటి అగ్ని ప్రమాదాల మిస్టరీని ఛేదించేందుకు పోలీసులంతా కూడా ఆ గ్రామానికి చేరుకున్నారు. ఉదయం నుంచి కూడా డిఎస్పీ ఆధ్వర్యంలో ఒక ప్రత్యేకమైనటువంటి పోలీస్ బృందం ఇక్కడ ఎక్కడైతే అగ్ని ప్రమాదాలు జరిగిందో అక్కడంతా కూడా సర్చ్ ఆపరేషన్ చేస్తున్నాడు. అగ్ని ప్రమాదాలకు సంబంధించినటువంటి ఏవైతే ఆనవాలు ఉంటాయో వాటిని కూడా ఎఫ్ఎస్ఎల్ రిపోర్ట్ కోసం ల్యాబ్కు పంపించినటువంటి పరిస్థితి ఉంది. అయితే ఇప్పటివరకు మనము ఎక్కడైతే ఇళ్లలో అగ్ని ప్రమాదం చోటు చేసుకున్నటువంటి ప్రాంతాల్లో మనం అక్కడ పరిశీలించే ప్రయత్నం చేస్తాం. కాకపోతే ఇక్కడ ఈ ఒక గ్రామంలో ఉన్నటువంటి గడ్డివాములు కూడా అనేక సందర్భాల్లో కూడా కాలిపోయినటువంటి పరిస్థితి. ప్రస్తుతం మనము ఈ ఒక గ్రామంలో ఉన్నటువంటి ఒక గడ్డివాము దగ్గర ఉన్నాం. ఇక్కడ చూడొచ్చు, ఏదైతే అగ్ని ప్రమాదం జరగక ముందు పూర్తి స్థాయిలో ఇక్కడ గడ్డివాము ఉండేది. ఒక్కసారిగా కూడా మంటలు వ్యాపించడంతో ఇవంతా కూడా పూర్తిగా కాలిపోయినటువంటి సిచ్యువేషన్స్ మనం చూస్తున్నాం. గడిచినటువంటి 15 రోజులుగా కూడా ఈ కొత్త శానంబట్ల గ్రామంలో తరచూ ఒక అగ్ని ప్రమాదాలు జరుగుతుండడంతో ఇక్కడ ఉన్నటువంటి గ్రామస్తులంతా ఒకంత ఆందోళన అయితే వ్యక్తం పరుస్తున్నారు. ఎందుకంటే గడిచినటువంటి 40 సంవత్సరాల ముందు కూడా ఇదే విధంగా కూడా కొంత అగ్ని ప్రమాదాలు జరిగాయి. కాకపోతే మళ్ళీ ఇప్పుడు ఈ ఒక అగ్ని ప్రమాదాలు పునరావృతం కావడంతో అసలు గ్రామానికి ఒకంత అరిష్టం జరిగింది, కీడు జరిగిందని చెప్పి కూడా కొంతమంది భావిస్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. ముఖ్యంగా విలేజ్ కాబట్టి ఈ ఒక మూఢనమ్మకాలు ఎక్కువగా నమ్మేటువంటి పరిస్థితి ఉంటుంది. కాబట్టి ఖచ్చితంగా గ్రామంలో ఏదో జరిగింది, ఎవరో వచ్చి ఏదో చేశారనేటువంటి ఒక ఆందోళనలో అయితే గ్రామస్తులు ఉన్నటువంటి పరిస్థితి కనిపిస్తుంది. కొంతమంది గ్రామస్తులు ఉన్నారు, వాళ్ళతో మాట్లాడించే ప్రయత్నం చేద్దాం. ఏం జరుగుతుందండి? గడిచినటువంటి 15 రోజులుగా ఈ ఒక గ్రామంలో అగ్ని ప్రమాదాలు చోటు చేసుకున్నట్టయితే తెలుస్తుంది. ఎందుకు మీ గ్రామం వైపు అగ్ని ప్రమాదాలు జరుగుతున్నాయి? అది తెలియడం లేదు ఎందుకు ఏమనేది. కానీ కసువాములు ఫస్ట్ కాలినాయి. కసువాములు కాలినప్పుడు కొంతమంది దగ్గర అడిగి కనుక్కున్నారు. ఒక అయ్యోర్లో ఇటకి కనుక్కుంటే ఇంకా గుడ్లు కాలుతాయి కొన్ని రోజులలో అన్నారు. అదేవిధంగా బీరువాలలో కానీ, ఒక బాత్రూమ్లలో కానీ, ఒక ఏడన్నా సెల్ఫ్లలో కానీ అవి ఇష్టంగా అవే గుడ్లు మండుకోవడం జరుగుతూ ఉంది. పోలీసు వాళ్ళంతా కాపలా ఉన్నారు, చూస్తున్నారు. నైట్ అంతా కానీ రైడ్ వస్తున్నారు. అయినా కానీ జరుగుతూనే ఉన్నాయి. ఎందువల్ల ఏమనేది అంతు చిక్కడం లేదు. ఇది ఏంది, ఏ మంత్రగాలు చెప్పారు? ప్రస్తుతం గడ్డివాము కాలింది, మళ్ళీ తర్వాత ఇళ్లలో కూడా కొంత బట్టలు అవి కూడా కాలుతాయని చెప్పి ఎవరు చెప్పారు? వాళ్ళు చెప్పినట్టే జరుగుతుంది అసలు? వాళ్ళు చెప్పినట్టు అని కాదు, కొంతమంది గ్రామస్తులు ఒక 3 నమ్మకాలతో వెళ్తూ ఉంటారు కదా, ఆ విధంగా అడగడం జరిగింది. అలా అడగడం జరిగిన చోట వాళ్ళు చెప్పారు ఈ విధంగా కొన్ని రోజులకి ఇంకో గుడ్డలు ఈ విధంగా కాలుతాయి, 9 చోట్ల కాలుతాయి అంటే చెప్పారు. అదేవిధంగా ఆడ ఎడ జరుగుతూనే ఉన్నాయి. అది ఎంతవరకు నిజము ఏమనేది తెలియదు. కొంతమంది కెమికల్ అంటారు పోలీసు వాళ్ళు. అంత పోలీసు వాళ్ళ ఆధ్వర్యంలో జరుగుతూ ఉంది ఇన్వెస్టిగేషన్. అది ఏమనేది లాస్ట్లో తెలియాల్సి ఉంటుంది. ఊరి పెద్దలు ఏం చెప్తున్నారు? వాళ్ళకంటూ ఒక నమ్మకం అనేది ఉంటుంది. ముఖ్యంగా పల్లెటూరు కాబట్టి ఇటువంటి అంటే మూఢనమ్మకాలు కావచ్చు, ఇటువంటి శుద్ర పూజలు ఏదో జరిగాయి, ఇలాంటి బుడబొకలు ఎవరో వచ్చి కొంతమంది ఇక్కడ సంచరించడం కారణంగా వాళ్ళు పెట్టినటువంటి శాపాల కారణంగా ఇలాంటివి జరుగుతున్నాయని చెప్పి కూడా అంటే విలేజ్లో ఇలాంటి వార్తలన్నీ కూడా చక్కర్లు కొడుతున్నాయి కదా. మీ విలేజ్లో ప్రస్తుతం ఏం మాట్లాడుకుంటున్నారు? మా విలేజ్లో పెద్దవాళ్ళ వరకు ఇది ఒక హిస్టరీగా ఏమంటే ఎవరో చేశారు, ఒక బుడబుడంకులో చేశారు, ఇంకొకరు వచ్చి చేశారు. అది చేసిన దాని వల్లనే ఇది జరుగుతుంది, క్షుద్ర పూజల వల్లనే జరుగుతూ ఉంది. ఇది కెమికల్ కాదు అని వాళ్ళ నమ్మకం. ఒక యూత్ వరకు అలా ఏం లేదు, ఇది ఓన్లీ కెమికల్గానే ప్రాణంగా ఇస్తున్నారు. పెద్దవాళ్ళ వరకు ఇది కాదు, ఇది పలానా ఎవరో చేసిందే, చేయకపోతే ఇలా జరగదు అనే విధంగా వాళ్ళు ఇన్వెస్టిగేషన్ వాళ్ళు చేస్తున్నారు. పెద్దవాళ్ళు అలా తొడుక్కొని వచ్చి విచారిస్తూ ఉన్నారు. మేమైతే అలా అనుకోలేదు. పోలీసు వాళ్ళు వచ్చారు కదా, వాళ్ళు మీ దగ్గర నుంచి ఏమి శాంపుల్స్ సేకరించారు? వాళ్ళు ఏం మాట్లాడారు అసలు? పోలీసు వాళ్ళు వచ్చి మా దగ్గర వచ్చిన కాలిపోయిన గుడ్డలు, ఈ కసువు ఇవంతా తీసుకెళ్ళి విజయవాడకు పంపించున్నారు. ఒక రిపోర్ట్ కోసం వెయిట్ చేస్తూ ఉన్నారు. ఏమనేది తెలియదు. మార్నింగ్ వచ్చారు, ఇల్లు సోదా చేశారు. ఏమైనా కెమికల్ దొరుకుతుందని గుడ్డలు ఏమున్నాయి బీరువాలలో గుడ్డలు కానీ ఇంకేదైనా వస్తువులు అనుమానాస్పదంగా ఏం కనిపించినా అన్నీ ఎత్తి కింద వేసేసి మొత్తం క్లియర్గా ఎత్తికి ప్రతి ఒక్క విల్లులోనూ అన్ని ఇండ్లలోనూ వెతుకున్నారు. వాళ్ళకి ఏమి ఇంతవరకైతే ఏం క్లూ దొరకలేదు. వాళ్ళు ఏం చేస్తారనేది ఇంకా మనం చూడాలి. 12 రోజులుగా జరుగుతోంది కదా, ఎన్ని ఇళ్లలో జరిగినాయి, ఎన్ని గడ్డివాములు కాలిపోయాయి? ఒక గడ్డివాములు అయితే ఒక 8 అలా జరిగినాయి. ఇండ్లలో కానీ ఒక 8 ఇండ్లు కాలిపోయినాయి. 8 ఇండ్లు వరకే జరిగినాయి, ఇంకెక్కడా జరగలేదు. అంటే పెద్దోళ్ళు మీరు చెప్పినట్టే ఏదో జరిగిపోయింది, అరిష్టం జరిగింది, కీడు జరిగింది అనేసి అని చెప్పి చెప్తున్నారంటున్నారు కదా, దానికి సంబంధించి ఏమైనా పూజలు ఏమైనా చేస్తున్నారా? పూజలు చేస్తున్నారు. అంటే ఊర్లో కాదు, తొడుక్కొని వచ్చి చూపించిన తర్వాత మేము చేస్తాము, దీనికి పరిష్కారం చూస్తామని వాళ్ళు రావడము, మళ్ళీ వాళ్ళు వచ్చినా మేము చేస్తామని చెప్పడం, మళ్ళీ వాళ్ళు వెళ్ళతానే మళ్ళీ జరుగుతూ ఉంది. కాబట్టి వాళ్ళని నమ్మలేకపోతున్నారు. ఒక క్షుద్ర పూజల వల్ల వాళ్ళు నమ్మలేకపోతున్నారు. వాళ్ళు వచ్చి చేసిన తర్వాత అన్నా కానీ ఏం జరగకుండా ఉంటే నమ్మేదానికి వాళ్ళు అట్టకాదు, మళ్ళీ జరుగుతూ ఉంది. కాబట్టి ఎవరిని నమ్మలేకపోతున్నారు జనాలు, ఒక పెద్దవాళ్ళు కానీ అందరూ ఎవరైనా.
ఈ విధంగా రెండు రకాలుగా మనము ఇక్కడ ఆలోచించవచ్చు. గ్రామస్తులు కూడా అదే స్పష్టం చేస్తున్నారు. ఏదైతే విలేజ్ కావడంతో ఏదో కీడు జరుగుంటుంది, లేకపోతే ఎవరో వచ్చి ఏదో చేస్తుంటారనేటువంటి ఆలోచనతో కొంత పెద్దవాళ్ళు ఉన్నటువంటి నేపథ్యంలో సో ఆ రకంగా కూడా ఊర్లో పూజలు చేసినప్పటికీ కూడా మళ్ళీ తరచూ అగ్ని ప్రమాదాలు సంభవిస్తూనే ఉన్నాయి. పోనీ అటు సైంటిఫిక్గా ఏదైనా జరిగింది, పాస్పరస్ లాంటి వస్తువులు ఆ కెమికల్స్ ఈ ఒక గడ్డివాములో కావచ్చు, లేదంటే ఇళ్లలో, ఎందుకంటే ఇక్కడ విలేజ్ కాబట్టి రసాయనాలు ఎక్కువ కూడా తెస్తుంటారు పంట పొలాల్లో వేసేదానికి. సో అవేమైనా తీసుకొని వచ్చి ఆ కారణంగా ఏదైనా మంటలు వ్యాపించాయనే అనేటువంటి ఒక ఆలోచనతో కూడా గ్రామస్తులు ఇప్పుడు కొంత వాళ్ళు చైతన్యం తెచ్చుకొని ఖచ్చితంగా ఇది క్షుద్ర పూజలు లాంటి అటువంటి మూఢనమ్మకాలు కాదు, ఖచ్చితంగా ఏదైనా కెమికల్స్ ద్వారానే ఇలా జరిగింటుంది అనేటువంటి ఒక భావంతో ఉన్నారు. కాకపోతే ఇవాళే పోలీసులు వచ్చి కూడా దానికి సంబంధించినటువంటి పూర్తి శాంపుల్స్ కూడా తీసుకెళ్లారు. కాబట్టి ఆ ఒక శాంపుల్స్ వచ్చేటువంటి FSL రిపోర్ట్ కారణంగా ఇక్కడ అసలు ఏం జరుగుతుందో తెలిసేటువంటి ప్రయత్నం పోలీసులు చేస్తున్నారు. సో ఈ క్రమంలోనే చూస్తున్నాం పెద్ద ఎత్తున ఈ యొక్క కొత్తసానం బట్టలకు సంబంధించినటువంటి గడ్డివాము పూర్తిగా కాలిపోయినటువంటి సిచ్యువేషన్ మనం చూస్తున్నాం. పెద్ద ఎత్తున దాదాపు ఒక 12-15 అడుగులు గడ్డివాము ఇది ఒక్కసారిగా కూడా పూర్తిగా కాలిపోయి బూడిదైపోయినటువంటి సిచ్యువేషన్స్ మనం చూస్తున్నాం. ఇదే తరహాలో దాదాపు 7-8 గడ్డివాములు దాదాపు 12 రోజుల్లోనే కాలిపోవడం ఒకంత ఆశ్చర్యానికి అయితే గురి చేస్తుంది. ఒక మిస్టరీగా కూడా మారినటువంటి నేపథ్యంలో ప్రస్తుతం ఇది రాష్ట్ర వ్యాప్తంగా ఒక సంచలనంగా మారినటువంటి పరిస్థితి చాలా స్పష్టంగా కనిపిస్తుంది. కొత్తసానం బట్టల్లో ఇప్పుడిప్పుడే అధికారులతో పాటు పోలీస్ డిపార్ట్మెంట్తో పాటు ఏదైతే జన విజ్ఞాన వేదికకు సంబంధించినటువంటి వారు కూడా ఇక్కడికి వచ్చి వీళ్ళకి కొంత అవగాహన ఇచ్చే ప్రయత్నం చేస్తున్నారు. ఎందుకంటే కొంత పల్లెటూరు వాతావరణం కాబట్టి ఈ ఒక మూఢనమ్మకాలు కావచ్చు, లేదంటే ఇలాంటి క్షుద్రపోజులు ఏదో జరుగుంటాయని చెప్పి కూడా కొంత వీళ్ళంతా కూడా కొంత ప్యానిక్కి గురైనటువంటి నేపథ్యంలో ఆ ఒక ఆలోచనని పూర్తిగా పోగొట్టేందుకు కూడా ఇక్కడ ఉన్నటువంటి డిపార్ట్మెంట్ కావచ్చు, లేదంటే జన విజ్ఞాన వేదికలు కూడా ఇక్కడికి వచ్చి వీళ్ళకి కొంత కౌన్సిలింగ్ ఇచ్చే ప్రయత్నం చేస్తున్నారు. కాకపోతే FSL రిపోర్ట్ ఆధారంగా అసలు కొత్తసానం బట్టలో జరిగినటువంటి అగ్ని ప్రమాదాలకు సంబంధించి పూర్తిగా ఒక నివేదిక వచ్చేటువంటి అవకాశం ఉంది. దాని ద్వారా ఈ ఒక అగ్ని ప్రమాదాలు దాని ద్వారా సంభవిస్తున్నాయా, లేకపోతే ఇక్కడ ఉన్నటువంటి విలేజెస్ నమ్ముతున్నటువంటి మూఢనమ్మకాల ద్వారా, లేదంటే ఈ ఊరికి ఏదైనా చేస్తుంటారనే ద్వారా ఈ ఒక అగ్ని ప్రమాదాలు జరుగుతున్నాయా అనే విషయంపైన కూడా ఒక క్లారిటీ వచ్చేటువంటి అవకాశం స్పష్టంగా కనిపిస్తుంది. వీడియో జర్నలిస్ట్ మణికంఠతో ఉమాశంకర్, RTV, కొత్తసానం బట్టల నుంచి.